우비 만들기 2탄 시작합니다. 역시 한 번에 완벽할 순 없더라고요. 직접 만들어 보니까 수정할 게 바로 보이기 시작했어요. 모재 고무줄을 넣었더니 생각보다 너무 쭈글쭈글해졌고 무엇보다 제일 중요한 걸 발견했습니다. 바로 리쉬홀이 안 맞아요. 목줄 연결 부분이 너무 밑이라 모자 쪽으로 수정해야 할 것 같더라고요. 그래서 다시 도안 수정 들어갑니다. 이래서 제작은 만들어보고 또 고치고 입혀보고 또 수정하는 과정인가 봐요. 하지만 점점 제가 원했던 우비에 가까워지는 느낌. 핑크랑 봄이 몸에 딱 맞는 우비를 위해 다시 시작해볼게요. 이번엔 성공할 수 있을까요?